여행 1일차. VJ가 딱꼭질을 하면서 카메라를 찍고 있습니다. 떡질? 무슨 떡질? 떡질. 차 마시세요. 그래서 화장실에 거품 나오는데 자동으로. 좋네. 당신 그거 이용해봤나? 아니 뭐지? 오빠야 화장실. 아빠가 확실히 내 스타일이고 나는 그게 너무 좋아서 오빠 좋은 거 쓰라고 갖다 놓은 거거든? 그거 너 오빠 안 써? 세수도 되나? 아 그거는 손 씻는 거 넣어놨어 일단은. 그래. 그게 너무 세정력이 강력해. 손 씻는 게. 세더 나도. 소리를 안 듣는 게 나아. 자, 유튜브 촬영합니다. 말소리 안 듣고. 자, 아침 준비를 하고 있는 부부. 저 앞에 가서 자, 뭘 맛있는 걸 어떻게 준비하고 있습니까? 안 보이는데? 진짜 어제 운동하고 배고프겠다. 되겠다. 떡이 아니고 치즈가. 빵과 치즈? 이게 왜 비싸는 거지? 뭐가? 이다 보면. 감사합니다. 우와 잘 먹겠습니다. 비빔만 더 마시고 다는 잠시만요. 와 진짜 맛있겠다 비주얼. 안쪽입니다. 면이 맞아. 면장집하고 뭐야 통화해가 물떠가 뭐가 제일 맛있나요? 하나만 골라보자면. 뭐가 제일 맛있나요? 뭐가 제일 맛있나요? 너는 그거? 엄마는? 아빠는? 나는 비빔밥. 계산 자연드림 파크. 오. 오. 여기 스쿼시 하는 데네. 여기 예약했거든 내가. 그니까 이거 좋아. 재발 방지 요양병원이야. 이게 카페 아니야? 약간 그게 같네. 제주도에 그 뭔지 알지 오빠? 그 막 교회 있잖아. 노아의 방주. 오 대박 여보. 오. 아니 저 오마카세는 뭘까? 자연들이 어떻게 숙박 이런 것까지. 아 여기가 로비야. 그냥. 여기가 수영장 위에. 약간 여기 그 청소년 수련관 같아. 약간. 그리고 영어 캠프 하는데. 오.
진짜 찐 자연드림이네. 자연스러운 오. 근데 시니까 또 자연드림이야. 수박 시식. 수박 얼마인데? 오 16,900원. 싸네. 이벤트 가네. 오늘 이벤트 하나. 여보. 야, AI로 만들었다. 엄마. 아 싸다 계란 진짜. 계란이 싸. 아이스크림을 득템했습니다. 오, 이거 사도 되겠는데? 그러니까 침대 2개요. 맞아. 그래서 이 방으로 온 거야. 오, 아니 여기서 여기를 엄마 아빠 줘야겠네. 아니지 여기 엄마 아빠 저거 둘이 오자. 여기가 훨씬 넓어. 나 밖에 잘 거야. 아빠 코고 소리 때문에 나. 여기가 엄마 TV 있다, 아빠지. TV, 여기. 엄마. 오 여기 룸 좋다. 아 TV 있는 데는 냉장고야 엄마. 엄마. 물 내주세요. 엄마 여기가 좋아. 바닥 침대가 좋아. 안 그러면. 바닥 침대가 좋지. 그러니까 여기가 엄마 아빠 방이 낫다니까. 어디? 여기. 아 여기 나랑 오빠랑 쓸게. 어진이야. 나 밖에 잘래. 어진이 이거 좀. 아 싫어. 밖에는 오빠야. 여기 같이 자. 오 침대 시무스야. 아니 요가 더 넓래. 요저 어진이하고 엄마 아빠가. 아 같이 싫어 쓰면 싫어. 나 되잖아. 아빠랑 못 자. 아니 상관이 없어. 아빠랑 나 못 자. 그럼 엄마 거기에 창문 있는 방. 찜질방에 입성 왔습니다. 벌써 더워요. 목욕탕에서 샤워를 할 거예요. 무료 이렇게 자연드림이라고 써져 있어요. 여기 소금방. 이건 어진이에요. 발로 안녕해줘. 덥다. 더워서 누워있지 못하겠어요. 더우니까 누워 있어야지. 더위 우리 누워있으니까 땀이 귀로 넘어가잖아. 따끔따끔. 사우나와 수영을 마치고 나왔습니다. 어진 어땠나요? 컨디션이 갑자기 안 좋아졌어요 저. 약간 채기가 있다고 합니다. 맞나요? 맞습니다. 너무 깍조인 바지를 입고 다녔어요. 이제 왕헐렁이로 맞아 바꿨답니다. 왕활령이랑. 저도 이제 저는 수영하면서 배가 좀 많이 고파서 이제 밥을 먹으러 가면 되겠습니다. 힐링 밥상. 남피오니스는 내내 오후에 낮잠을 자고 식당에서 만나기로 했어요. 예, 개운하다. 그래도 날씨가 뭔가 좋아졌다. 쾌적해. 진짜 수련회 온 거 같아. 그러네. 약간 여기 이 머리 젖으니까. 키움 당하는 곳이야 여기. 맛있는 냄새. 맛있는 냄새. 아 오빠는 내내 잤대. 금방 내가 전화했겠어. 피곤했나봐 여태. 힐링 밥상 레스토랑 있네. 아 그래. 그래서 아까 막 레스토랑 조식 석식. 빨래. 중식도 하긴 하네. 그때는 안 열었어? 와우, 자이언 드림스. 아예 레스토랑에 써져 있긴 하네. 안녕하세요. 잘 먹겠습니다. 대박 맛있겠는데? 대박이야. 고추랑 쌈장. 오렌지 맞아? 오, 고기 맛있다. 쌈장 만들 때 술을 살짝 넣나? 고수? 술 왜? 술 맛이 나서? 살짝 술만 나. 쌈장 만들 때 넣는 경우가 있더라. 미림 같은 거. 너무 맛있다.
그거 끓여 먹어. 얼굴에 뭐 얼굴 뭐 화장품 바르면 어깨도 이렇게 발톱 이렇게 얼굴 좋아. 남자들도 원래 하더라고. 여자들은 좀 맨질맨질한데. 선택하는 거에 남자 여자 따로 잤다. 따갑지? 얼굴이. 얘기하자. 오빠 잘하는데? 김치 해주세요. 포토 스튜디오도 있어. 이거 하나 시키라 이거. 크리스피 치킨. 치맥 세트로. 좋아. 가자. 나도 치킨 먹고 싶어 했거든. 다섯 명이야. 하나, 둘, 셋, 짠! 얘랑 누가 안 돼? 배가 고파서 덩크와 렌치파이를 먹었습니다. 그리고 그냥 저는 녹차도 우렸어요. 깼어. 어진이가 일어났어요. 팅팅 부었네요. 하이. 시골에 왔다고 좋아하네요. 자연드림 아침. 국 맛있지? 묵국이던데. 잘 먹겠습니다. 맨발 걷기 중입니다. 황토. 아니 근데 신발 줬다 놔둬 가면 안에 못 신어. 내려와서 저 밑에서 씻는 거래. 더 이제 맨발로 내려가는 거지. 갔다 이대로 돌아오는 건가 보네. 30분 코스. 근데 되게 시원하다 발이. 짜잔. 이게 그 타고나기를 균형을 잘 잡는 사람들이 있더라고. 그 옛날에 그런 TV에도 나오잖아. 스타킹에 막 자전거 어디 막 세우고 이런. 스타킹을 아기 때 많이 봤는데. 맞아. 스타킹 할줄 알아. 이제 안 없을걸? 고지혈 학교 오셨어요? 네? 고지혈 학교. 아니요 여기 신장팀도 있고 아, 예. 암팀도 있고 다 많아요. 한 달 살기예요? 아니요 그냥 요양병원. 밑에 아. 하나 맞췄다. 잘했다. 안녕히 가세요. 여기는 자연드림 베이커리입니다. 자연드림 베이커리에는 뭐가 있는지 보겠습니다. 와우, 갓 나온 빵. 와, 진짜 갓 나온 빵. 이 안에 뭐 있는? 뭔가 치즈 풍실이래. 치즈래. 얘는 뭐야, 진아? 먹고 싶은 걸 고르자. 초코 범벅 바게트. 납작콩. 엄마 망고 좋아해서. 아니 먹고 싶은 걸 고르자. 그거 아니야? 크림치즈 호떡? 근데 이거 하나밖에 안 남아서 이거 먹어보고 싶어서. 너는? 괜찮아? 난 나눠 나눠 먹을래? 먹을래. 그래. 너무 많아. 자, 주문합시다. 커피가 그냥 아빠랑 나랑 그 바로 커피에도 있네. 엄마 이런 거 먹어야 되는 거 아니야? 네.